އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ކުޑަކުދިންނަށް ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކޮށްދިނުމުގަ އަބަފިލި ތަންވީން ދަސްކޮށްދޭނެ ގޮތާ ތަރުތީބު. އަބަފިލި ތަންވީން ދަސްކޮށްދިނުމުގަ އެންމެ ފުރަތަމަ ކަމެއް ގޮތުގަ ދަރިވަރުންނަށް ވިސްނާދޭނީ، އަބަފިލި ތަންވީން އަންނާނީ އަކުރުގެ މައްޗަށްކަން. އެއަށްފަހު ދެން އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމަކީ، އަޅުގަނޑުމެން ތެރޭގަ އަބަފިލި ތަންވީނަށް ޚާއްޞަކޮށްގެން މި ދެވިފައިވާ ނަންތައް. ޒަމާނުއްސުރެ އަޅުގަނޑުމެންނަށް އަޑު އިވޭ، އަޅުގަނޑުމެން ރާއްޖޭގަ އަބަފިލި ތަންވީނަށް ކިޔާ ނަމެއް އެއީ އަނބަންފިލި. އަދި ބައެއްފަހަރު ކިޔާނެ މި ދެ އަބަފިލި. މި އެއްވެސް ގޮތަކީ ރަނގަޅު ގޮތެއް ނޫން. ސަބަބަކީ އަބަފިލި ތަންވީންގެ ހަގީގަތް ދަރިވަރުންނަށް ބުނެ ނުދެވޭ ގޮތަކަށް ނަން ކިޔުމުގެ ބޭނުމެއް ނެތް. މިތާނގަ ރަނގަޅު ގޮތަކީ އަބަފިލި ތަންވީން ބުނެދިނުން. އަބަފިލި ތަންވީން ބުނެދޭ އިރު އަޅުގަނޑުމެން ބުނެދޭންވީ އަބަފިލި ތަންވީންގެ ތަފްޞީލަކީ އަބަފިލި ނޫން ސުކުންކަން. އަކުރާ ކާރިގަ މިއޮންނަނީ އަކުރުގެ އަބަފިލި، އަކުރާ ދުރުގަ މިއޮންނަނީ ފޮރުވިފަ އޮންނަ ސުކުންވެގެންވާ ނޫން. އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެނގޭނެ ނޫން ސުކުނާ ތަންވީނުގެ ޤަވާޢިދުގަ ދަރިވަރުންނަށް ރަނގަޅަށް ފަހުމެއް ނުކުރެވޭނެ، ފަހުމްކޮށް ނުދެވޭނެ ތަންވީނަކީ ކޯއްޗެއްކަން ރަނގަޅަށް ނޭނގޭ ކަމުގަ ވާނަމަ. އެހެންވީމަ ކުޑަކުދިންނަށް ކިޔަވާދިނުމުގަ އަކުރު ފިލި ކަލިމަ ދަސްކޮށްދޭ މަރުޙަލާގަ ތަޖްވީދު އެބަ ކިޔަވާ ދެވޭ. ސަބަބަކީ މި ޙާލަތްތައް ރަނގަޅަށް ކިޔަވާ ދެވޭ ކަމުގަ ވާނަމަ، ދަރިވަރުންނަށް ކުރިއަށް އޮތް ފިލާވަޅުތައް ފަސޭހަވެގެން ދާނެ. އެހެންވީމަ، މި އަބަފިލި ތަންވީނަށް އަނބަންފިލި ކިޔުން ނުވަތަ ދެ އަބަފިލި ކިޔުން މިކީ ރަނގަޅު ގޮތެއް ނޫން. އަޅުގަނޑުމެން ތެރޭގަ އެގޮތް މަޝްހޫރުވެފައި ކަމުގަ ވިޔަސް ރަނގަޅު ގޮތެއް ނޫން. ރަނގަޅު ގޮތަކީ އަބަފިލި ތަންވީން ބުނެދިނުން. ސަބަބަކީ މިސާލަކަށް އަނބަންފިލި ބުނެދީފި ކަމުގަ ވާނަމަ، ދަރިވަރު އެ ނަމަށް ވިސްނާފަ ކިޔަން އުޅޭނީ. މިސާލަކަށް ސުވާލުގަ މި އަންނަނީ ތައުޟީޙު ކުރާއިރު އަލިފް އަނބަންފިލި. ދަރިވަރު ކިޔާނީ އަން. ޤުރުއާން ކިޔެވުމުގަ ތަންވީން އަދާ ކުރުމުގަ ޠަބީޢަތަކީ އިޒްހާރު ކުރުން. މާނަޔަކީ އަން ރީއްޗަށް މަތީ ތަލީގަ ދޫ ޖެއްސުން. ދިވެހިންގެ އާދަކާދައެއް ނޫން އެ ޙާލަތުގަ ތަލީގަ ދޫ ޖެއްސުން. އެހެންވީމަ ޢަރަބި ކިޔުމުގަ ނުވަތަ ޤުރުއާން ކިޔުމުގަ މި ސުކުން ކުރުމާ، ދިވެހި ސުކުން ކުރުމާ މިވެސް ދެ ބައެއް އަސްލު، ތަފާތު ދެ ބައެއް މީ. އެހެންވީމަ، އަލިފް އަނބަންފިލި ބުނީމަ ދަރިވަރުން ކިޔަން އުޅޭނީ އަން، މަތީ ތަލީގަ ދޫ ނުޖައްސާނެ. އެހެންވީމަ އެގޮތަށް ނަން ކިޔުން ރަނގަޅެއް ނޫން. އަދި ހަމަ އެގޮތަށް ދެ އަބަފިލި ބުނީމަ މި ނޫން ސުކުންގެ ވާހަކަ ނުވެސް އަންނަނީ. އަޅުގަނޑުމެންނަށް އެނގޭ، އަޅުގަނޑުމެންނަށް ފެނުނު މަންޒަރުތައް އެއީ، ރާއްޖެ ކިޔަވާގެން އައި ބައެއް ޤާރީވެރިން، ޤުރުއާން މުދައްރިސުން އެންމެ ފުރަތަމަ ކިޔަވާގެން އައިސް މިފަދަ ވާހަކަތައް ދެއްކީމަ އަނިޔާވެސް ކޮށްފަ އެބަހުރި. ކްލާސް ތެރޭގަ އެ ބޭފުޅުންނަށް އަނިޔާވެސް ކޮށްފަ އެބަހުރި، އެއްޗެހިވެސް ގޮވާފަ އެބަހުރި، އާ ގޮތެއް ގެނެސްގެން އުޅެނީއޭ. ނަމަވެސް އަޅުގަނޑުމެން ތެރޭގަ ބަޔަކު ކިތަންމެ ވަރަކަށް މަޝްހޫރުކޮށް، މި ދެންމެ އަޅުގަނޑު މި ބުނި ގޮތަށް ނަން ކިޔުން ރަނގަޅުކަމުގަ ބުނިކަމުގަ ވިޔަސް އެކީ ރަނގަޅު ގޮތެއް ނޫން އެކީ. ތަޖްވީދުގެ ޤަވާޢިދާ ޚިލާފަށް އެ ކިޔަވާދެވެނީ. ރަނގަޅު ގޮތަކީ އަބަފިލި ތަންވީން ބުނެދިނުން، އަދި އަބަފިލި ތަންވީންގެ ތަފްޞީލަކީ އަބަފިލި ނޫން ސުކުންކަން ބުނެދިނުން، އަދި އަކުރާ ކާރީގަ އޮންނާނީ އަކުރުގެ ފިލިކަމާ، މާނަޔަކީ އަކުރުގެ އަބަފިލިކަމާ، އަކުރާ ދުރުގަ އޮންނަނީ ފޮރުވިފަ އޮންނަ ސުކުންވެގެންވާ ނޫންކަން ދަރިވަރުންނަށް ބުނެދީގެން ކިޔަވާދިނުން، އެއީ އެންމެ ރަނގަޅު ފުރިހަމަ އުނގަންނާދިނުމަކީ. ތައުޟީޙު ކުރާނެ ގޮތް އެއަށްފަހު ދެން އަޅުގަނޑުމެން މި ދަސްކުރަނީ. ދެންމެ މި ތަޢާރަފްގެ ބައި މިދިޔަ، އެއަށްފަހު ދެން މި އަންނަނީ ތައުޟީޙު ކުރާނެ ގޮތް. އަބަފިލި ތަންވީން ދަސްކޮށްދޭއިރު ތައުޟީޙު ކުރުމުގަ އަޅުގަނޑުމެން ހަމަ ކުރީގެ ފިލާވަޅުތަކެކޭ ވެސް އެއްގޮތަށް ތައުޟީޙު ކޮށްދޭއިރު ސުވާލު ކުރުމުގަ އަލިފް މަތީގަ އަބަފިލި ތަންވީން ބުނާކަށް ނުޖެހޭނެ. ރަނގަޅު ގޮތެއް ނޫން އެއީކީ. ހަމަ އެގޮތަށް އަލިފް ގަ އަބަފިލި ތަންވީން ބުނެދޭކަށް ނުޖެހޭނެ. އެގޮތަށް އެއީކީ ރަނގަޅު ގޮތެއް ނޫން. ރަނގަޅު ގޮތަކީ އަލިފް އަބަފިލި ތަންވީން އެގޮތަށް ބުނެދިނުން. ޖަވާބަކީ އަން. އެހެންވީމަ މިގޮތަށް ދަރިވަރުންނަށް ކިޔާދޭނެ. ދެން މިއޮތީ ވަކިވަކި އަކުރުތަކުގަ އަބަފިލި ތަންވީން އަންނަ ޙާލަތުގަ ދަރިވަރުންނަށް ކިޔާދީ، މި ޙާލަތްތަކަށް ދަރިވަރުން ފަރިތަކޮށްދިނުން. އެންމެ ފުރަތަމަ ބައި މި އަލިފް އަބަފިލި ތަންވީން ދަރިވަރުން ބުނާނީ އަން. ބާ އަބަފިލި ތަންވީން ދަރިވަރުން ބުނާނީ ބަން. ތާ އަބަފިލި ތަންވީން ދަރިވަރުން ބުނާނީ ތަން. ސާ އަބަފިލި ތަންވީން ދަރިވަރުން ބުނާނީ ސަން. ޖީމް އަބަފިލި ތަންވީން ދަރިވަރުން ބުނާނީ ޖަން. ޙާ އަބަފިލި ތަންވީން ދަރިވަރުން ބުނާނީ ޙަން. ޚާ އަބަފިލި ތަންވީން ދަރިވަރުން ބުނާނީ ޚަން. ދާލް އަބަފިލި ތަންވީން ދަރިވަރުން ބުނާނީ ދަން. ޛާލް އަބަފިލި ތަންވީން ދަރިވަރުން ބުނާނީ ޛަން. ރާ އަބަފިލި ތަންވީން ދަރިވަރުން ބުނާނީ ރަން. ޒާ އަބަފިލި ތަންވީން ދަރިވަރުން ބުނާނީ ޒަން. ސީން އަބަފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ސަން. ޝީން އަބަފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ޝަން. ޞާދު އަބަފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ޞަން. ޟާދު އަބަފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ޟަން. ޠާ އަބަފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ޠަން. ޡާ އަބަފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ޡަން. ޢައިން އަބަފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ޢަން. ޣައިން އަބަފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ޣަން. ފާ އަބަފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ފަން. ޤާފް އަބަފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ޤަން. ކާފް އަބަފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ކަން. ލާމް އަބަފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ލަން. މީމް އަބަފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ މަން. ނޫން އަބަފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ނަން. ވާވް އަބަފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ވަން. ހާ އަބަފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ހަން. ޔާ އަބަފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ޔަން. މިބާ ކިޔާ ދިނުމުގަ ފޮރުވިފަ އޮންނަ ސުކުން އަކުރަށް ދަރިވަރުން ފަރިތަކޮށްދިނުމުގެ ވަރަށް ބޮޑު ބޭނުމެއްވޭ. އަޅުގަނޑުމެން އެންމެވެސް އަޑުއަހާނެ، ކީރިތި ޤުރުއާނުން ކިޔަވާފި ކޮންމެ އަކުރަކަށް 10 ސަވާބު ލިބޭ ވާހަކަ އަޅުގަނޑުމެން އަޑުއަހާނެ. އެހެންވީމަ މިސާލަކަށް އަޅުގަނޑުމެން ސުވާލު މިކޮށްލީ މިތަން ކިޔާލީމަ ކިތައް ސަވާބުހޭ ލިބޭނެ؟ ދަރިވަރުން ބުނާނީ 10އެކޭ ބުނާނީ. އެކަމަކު އަސްލަކީ ކުރިން އަޅުގަނޑު މި ބުނި ގޮތަށް އަބަފިލި ތަންވީން ބުނެދީގެން، އަބަފިލި ތަންވީނަކީ ކޮބާކަމާ، އެއީ ނޫން ސުކުނެއްކަމާ، ތަންވީނަކީ ނޫން ސުކުނެއްކަމާ، އަކުރާ ކާރިގަ މިއޮންނަނީ އަކުރުގެ އަބަފިލިކަމާ، އަކުރާ ދުރުގަ މިއޮންނަނީ ފޮރުވިފާ އޮންނަ ސުކުންވެގެންވާ ނޫންކަމާ، މި ނޫން ސުކުން އަދާކުރުމުގަ މީ އަސްލު އަކުރެއްކަމާ، މި ހުރިހާ ވާހަކައެއް ކިޔާދޭ ކަމުގަ ވާނަމަ، ދަރިވަރުންނަށް އެނގޭނެ އެ ނޫން ސުކުން ފެންނަ ނެތަސް މިތާނގަ 20 ސަވާބު ލިބޭނެކަން. މީ ހަމައެކަނި މިސާލެއް ގޮތުގަ ޤުރުއާނުގެ އާޔަތެއް ނޫން މީކީ، ނަމަވެސް މިސާލެއް ގޮތުގަ އަޅުގަނޑު މި ކިޔާދެނީ. ކިޔާ ކިޔުމަށް ސަވާބު މި ލިބެނީ. އެއްގޮތަކަށް ވެސް ލިޔެފަ އޮންނަ ލިޔުމަކަށް ނޫން ސަވާބު މި ލިބެނީކީ. ލިޔުމުގެ ނިސްބަތުން އަކުރުގެ އަދަދަކަށް ނޫން ހަގީގަތުގަ މި ބެލެނީކީ. ހަގީގަތުގަ މި ބެލެނީ ކިޔާ ކިޔުމަށް. އެހެންވީމަ މިތާނގަ ޔަން އަޅުގަނޑުމެންނަށް އެންމެ އަކުރެއް ފެނުނު ކަމުގަ ވިޔަސް ދެ އަކުރު މިތަން އަދާކުރާއިރު، މިބާ ކިޔާއިރު ދެ އަކުރު އެބަ އަދާކުރެވޭ. އެހެންވީމަ ދަރިވަރުންނަށް އަކުރު ފިލި ކަލިމަ ކިޔަވާ ދޭ އިރު، މި ބިންގާ ވަރުގަދަ ކުރަން ޖެހޭނެ. މި ބިންގާ ރަނގަޅަށް ކިޔާދީފި ކަމުގަ، ބިންގާ އެ އަޅުގަނޑު މި ބުނާ ސަބަބަކީ، އަސްލު ހަގީގަތުގަ ޤުރުއާން ކިޔެވުމުގެ ފެށުމަކީ މި. ޤުރުއާން ކިޔެވުމުގެ ފެށުމަކީ މި، ތަޖްވީދުގެ ފެށުމަކީ މި. ތަޖްވީދުގެ ދެން ހުރި ފިލާވަޅުތައް ދަރިވަރުންނަށް ރަނގަޅަށް ވިސްނާ ދެވޭނީ މިބައިތައް ރަނގަޅަށް ކިޔަވާދީގެން. އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފާހަގަކުރެވޭ ކަމެއް. ތަޖްވީދު ކިޔަވަން އަންނަ ދަރިވަރުންގެ ތެރެއިން ބައެއް ކުދިން އަންނާނެ މި ފިއްޔަށް އަނބަން ފިލި ކިޔަން ދަސްކޮށްގެން. އަނބަން ފިލި ކިޔަން. އަނެއްބައި ކުދިން ކިޔާނީ ދެއަބަފިލި. ވަރަށް އުނދަގޫވޭ ނޫން ސުކުނާ ތަންވީނުގެ ޤަވާޢިދުތައް ދަސްކޮށްދޭން. އަދި ތަންވީނާ ގުޅިގެން ދެން އަންނަ އެހެން ޤަވާޢިދުތައް ވެސް އެބަ އޮވޭ ތަޖްވީދުގަ. އެބައިތައް ކިޔަވާދޭން ވަރަށް އުނދަގޫވޭ. ދަރިވަރުން ވިސްނުމަކަށް ނާދޭ މިތާނގަ ނޫން ސުކުން އިންނާނެ ކަމެއް. ކުޑައިރުއްސުރެ ވަކި ގޮތަކަށް ދަސްކޮށްފަ މިއިންނަނީ. ދެން ވަރަށް އުނދަގޫ ބަދަލު ކުރަން. ނަމަވެސް ގޯސް މިކުރަނީ ޓީޗަރުން. އަސްލު ހަގީގަތުގަ ކުއްޖާޔަށް ކިޔަވާ ދިނުމުގަ ރަނގަޅު ގޮތަކީ ކޮބާކަން އަޅުގަނޑުމެން ހޯދާ ބަލާ ދިރާސާ ކުރަން ޖެހޭނެ މި ޒަމާނުގަ. މިހާރު އަޅުގަނޑުމެން ތެރޭގަ ވަސީލަތްތައް އެބަހުރި. އެހެންނު؟ އެހެންވީމަ، ރަނގަޅު ގޮތަކީ އަބަފިލި ތަންވީން ބުނުން. އަނބަންފިލި ނުވަތަ ދެއަބަފިލި ބުނުން ރަނގަޅެއް ނުވާނެ. މި ފިލާވަޅަށްފަހު ދެން އަނެއްކާވެސް މިއޮތީ ހުރިހާ އަކުރުތަކެއް އެއްކޮށް ކިޔަވާ ބައި. މި ބައިގަވެސް ހަމަ ބޮޑަށް ވިސްނަން ޖެހޭނެ ރާގަށް ކިޔަން. އަން، ބަން، ތަން، ޘަން، ޖަން، ޙަން، ޚަން، ދަން، ޛަން، ރަން، ޒަން، ސަން، ޝަން، ޞަން، ޟަން، ޠަން، ޡަން، ޢަން، ޣަން، ފަން، ޤަން، ކަން، ލަން، މަން، ނަން، ވަން، ހަން، ޔަން. އެގޮތަށް ރާގެއް ގޮތަށް ނުވަތަ އަޑުގެ ދަރަޖަތަކެއް ދެވޭ ގޮތަށް ކިޔާ ދިނީމާ، ފެށުނީއްސުރެ ދަރިވަރުންނަށް ދާނީ ރާގު ދަސްކޮށްދެވުމުން. އެހެން ނޫނީ ބޮޑުވީމަ ޖެހޭނެ އަނެއްކާ ރާގު ދަސްކުރާން މި ބައިތައް ކިޔަވަދޭން. މި ބައިތައް ކިޔަވަދޭން ޖެހުނީމަ ކުދިން ބުނާ ތީ ކުޑަކުދިންނަށް ކިޔަވާދޭ ފިލާވަޅެއް. އެހެންވީމަ ކުޑަ އިރުއްސުރެ މި ބައިތައް އަޅުގަނޑުމެން ކިޔާދޭން ޖެހޭނެ. ދެން މިއޮތީ ވަކިވަކި އަކުރުތަކުގެ ބަޔާ ދެ އަކުރު ގުޅުވާގެން ކިޔާ ބައި. މި ބައިގަވެސް ހަމަ އަޅުގަނޑު މި ކިޔާދިނުމުގަ ނަމޫނާ ކިޔާދިނުމުގަ ސުވާލާ ޖަވާބު ކީ ކަމުގަ ވިޔަސް ސުވާލު ކިޔާނީ ޓީޗަރު، ޖަވާބު ދޭނީ ދަރިވަރު. އަލިފް އަބަފިލި، އަ. އަލިފް އަބަފިލި، އަ. އަލިފް އަބަފިލި ތަންވީން، އަ އަން. ރީއްޗަށް ރާގަށް ކިޔާލަން. ބާ އަބަފިލި، ބަ. ބާ އަބަފިލި، ބަ. ބާ އަބަފިލި ތަންވީން، ބަ ބަން. ތާ އަބަފިލި، ތަ. ތާ އަބަފިލި، ތަ. ތާ އަބަފިލި ތަންވީން، ތަ ތަން. ޘާ އަބަފިލި، ޘަ. ޘާ އަބަފިލި، ޘަ. ޘާ އަބަފިލި ތަންވީން، ޘަ ޘަން. ޖީމް އަބަފިލި، ޖަ. ޖީމް އަބަފިލި، ޖަ. ޖީމް އަބަފިލި ތަންވީން، ޖަ ޖަން. ޙާ އަބަފިލި، ޙަ. ޙާ އަބަފިލި، ޙަ. ޙާ އަބަފިލި ތަންވީން، ޙަ ޙަން. ޚާ އަބަފިލި، ޚަ. ޚާ އަބަފިލި، ޚަ. ޚާ އަބަފިލި ތަންވީން، ޚަ ޚަން. ދާލް އަބަފިލި، ދަ. ދާލް އަބަފިލި، ދަ. ދާލް އަބަފިލި ތަންވީން، ދަ ދަން. މިގޮތަށް ކިޔާދީ ދަސްކޮށްދިނުމަށްފަހު ދެން އިންނާނެ އެއްކޮށް ކިޔާބަ. ހަމަ ކުރީގެ ފިލާވަޅުތަކެކޭ އެއްގޮތަށް ރާގު ދަސްކުރާބަ. އަ، އަ އަން، ބަ، ބަ ބަން، ތަ، ތަ ތަން، ޘަ، ޘަ ޘަން، ޖަ، ޖަ ޖަން، ޙަ، ޙަ ޙަން، ޚަ، ޚަ ޚަން، ދަ، ދަ ދަން. އަ، އަ އަން، ބަ، ބަ ބަން، ތަ، ތަ ތަން، ޘަ، ޘަ ޘަން، ޖަ، ޖަ ޖަން، ޙަ، ޙަ ޙަން، ޚަ، ޚަ ޚަން، ދަ، ދަ ދަން. މިގޮތަށް މި ފިލާވަޅު ކިޔާ ދިނީމަ، ދަރިވަރަށް ނޭނގި ދަރިވަރަށް ދަސްކޮށްދެވެނީ އަބަފިއްޔާ އަބަފިލި ތަންވީންގެ ތަފާތު އަދާކުރުމުގަ. އެހެންނޫނީ އަޅުގަނޑުމެން ޖެހެނީ ކޮންމެ ބަޔަކަށް ވަކި ފިލާވަޅެއް ހަދާގެން ކިޔަވައިދޭން. އެހެންވީމަ މި ފިލާވަޅުން ދަސްވެގެން ދާނެ ވަރަށް ގިނަ ބައިތައް ވޭ. އޭގެ ތެރޭގަ އަޑާއި ރާގު ބަލާގެން ކިޔުން، މިބުނާ ގޮތަށް އަބަފިއްޔާ އަބަފިލި ތަންވީންގެ ތަފާތު. އަދި ހަމައެގޮތަށް އަޅުގަނޑުމެން ކިޔާއިރު ވިސްނަންޖެހޭ ކަމެއް، މިގޮތަށް ތަންވީން އަންނަ ޙާލަތުގަ، ޚާއްޞަކޮށް ފެންނަ ނެތް އަކުރުތައް އަންނަ ޙާލަތްތަކުގަ ތައުޟީޙް ކުރެވޭނެ ދެގޮތަކަށް. އަޅުގަނޑު ދެންމެ މި ކިޔާލީ ތައުޟީޙް އަޞްޣަރުގެ ދަރަޖައިން ތައުޟީޙް ކޮށްގެން. ދެން އަޅުގަނޑުމެންނަށް ތައުޟީޙް ކުރެވިދާނެ ތައުޟީޙް އަކްބަރުގެ ދަރަޖައިން. ތައުޟީޙް އަކްބަރުގެ ދަރަޖައިން ތައުޟީޙް ކުރާއިރު މި ކިޔަންޖެހޭ ގޮތަކީ، އަލިފް އަބަފިލި، އަ. އަލިފް އަބަފިލި، އަ، އަ. ނޫން ސުކުން، އަ، އަން. ހަމައެގޮތަށް ބާ އަބަފިލި، ބަ. ބާ އަބަފިލި، ބަ، ބަ. ނޫން ސުކުން، ބަ، ބަން. އެއްކަލަ ނޫން ސުކުނަށް ދަރިވަރުން ފަރިތަކޮށްދޭން ޖެހޭނެ ވަރަށް ބޮޑަށް. އެހެންވީމަ އެވެސް ގޮތެއް އަޅުގަނޑުމެން ކިޔަވާދިނުމުގަ ބޭނުން ކުރެވިދާނެ ގޮތެއް އެއީ. ޛާލް އަބަފިލި، ޛަ. ޛާލް އަބަފިލި، ޛަ. ޛާލް އަބަފިލި ތަންވީން، ޛަ ޛަން. ރާ އަބަފިލި، ރަ. ރާ އަބަފިލި، ރަ. ރާ އަބަފިލި ތަންވީން، ރަ ރަން. ޒާ އަބަފިލި، ޒަ. ޒާ އަބަފިލި، ޒަ. ޒާ އަބަފިލި ތަންވީން، ޒަ ޒަން. ސީން އަބަފިލި، ސަ. ސީން އަބަފިލި، ސަ. ސީން އަބަފިލި ތަންވީން، ސަ ސަން. ޝީން އަބަފިލި، ޝަ. ޝީން އަބަފިލި، ޝަ. ޝީން އަބަފިލި ތަންވީން، ޝަ ޝަން. ޞާދު އަބަފިލި، ޞަ. ޞާދު އަބަފިލި، ޞަ. ޞާދު އަބަފިލި ތަންވީން، ޞަ ޞަން. ޟާދު އަބަފިލި، ޟަ. ޟާދު އަބަފިލި، ޟަ. ޟާދު އަބަފިލި ތަންވީން، ޟަ ޟަން. ޠާ އަބަފިލި، ޠަ. ޠާ އަބަފިލި، ޠަ. ޠާ އަބަފިލި ތަންވީން، ޠަ ޠަން. އެއަށްފަހު ދެން ކިޔާދޭނީ ރީއްޗަށް ރާގަށް. ޛަ، ޛަ ޛަން، ރަ، ރަ ރަން، ޒަ، ޒަ ޒަން، ސަ، ސަ ސަން، ޝަ، ޝަ ޝަން، ޞަ، ޞަ ޞަން، ޟަ، ޟަ ޟަން، ޠަ، ޠަ ޠަން. އަނެއްކާވެސް ކިޔާލާނެ. ހަމަ ތަކުރާރުކޮށް ފަރިތަ ވަންދެން މިގޮތަށް ކިޔާދޭނެ. ޛަ، ޛަ ޛަން، ރަ، ރަ ރަން، ޒަ، ޒަ ޒަން، ސަ، ސަ ސަން، ޝަ، ޝަ ޝަން، ޞަ، ޞަ ޞަން، ޟަ، ޟަ ޟަން، ޠަ، ޠަ ޠަން. އެގޮތަށް ކިޔާދީ ފަރިތަކޮށްދިނުމަށްފަހު. ޡާ އަބަފިލި، ޡަ. ޡާ އަބަފިލި، ޡަ. ޡާ އަބަފިލި ތަންވީން، ޡަ ޡަން. ޢައިން އަބަފިލި، ޢަ. ޢައިން އަބަފިލި، ޢަ. ޢައިން އަބަފިލި ތަންވީން، ޢަ ޢަން. ޣައިން އަބަފިލި، ޣަ. ޣައިން އަބަފިލި، ޣަ. ޣައިން އަބަފިލި ތަންވީން، ޣަ ޣަން. ފާ އަބަފިލި، ފަ. ފާ އަބަފިލި، ފަ. ފާ އަބަފިލި ތަންވީން، ފަ ފަން. ޤާފް އަބަފިލި، ޤަ. ޤާފް އަބަފިލި، ޤަ. ޤާފް އަބަފިލި ތަންވީން، ޤަ، ޤަން. ކާފް އަބަފިލި، ކަ. ކާފް އަބަފިލި، ކަ. ކާފް އަބަފިލި ތަންވީން، ކަ، ކަން. ލާމް އަބަފިލި، ލަ. ލާމް އަބަފިލި، ލަ. ލާމް އަބަފިލި ތަންވީން، ލަ، ލަން. މީމް އަބަފިލި، މަ. މީމް އަބަފިލި، މަ. މީމް އަބަފިލި ތަންވީން، މަ، މަން. ހަމަ މިބައިވެސް ރީއްޗަށް ރާގަށް ދެން ކިޔާލާނީ ތަކުރާރުކޮށް ދަރިވަރުން ފަރިތަވަންދެން. ޡަ، ޡަ، ޡަން. ޢަ، ޢަ، ޢަން. ޣަ، ޣަ، ޣަން. ފަ، ފަ، ފަން. ޤަ، ޤަ، ޤަން. ކަ، ކަ، ކަން. ލަ، ލަ، ލަން. މަ، މަ، މަން. ޡަ، ޡަ، ޡަން. ޢަ، ޢަ، ޢަން. ޣަ، ޣަ، ޣަން. ފަ، ފަ، ފަން. ޤަ، ޤަ، ޤަން. ކަ، ކަ، ކަން. ލަ، ލަ، ލަން. މަ، މަ، މަން. އެގޮތަށް ކިޔާދީ ފަރިތަކޮށްދިނުމަށްފަހު ދެން އޮތް ފިލާވަޅު. ނޫން އަބަފިލި، ނަ. ނޫން އަބަފިލި، ނަ. ނޫން އަބަފިލި ތަންވީން، ނަ، ނަން. ވާވް އަބަފިލި، ވަ. ވާވް އަބަފިލި، ވަ. ވާވް އަބަފިލި ތަންވީން، ވަ، ވަން. ހާ އަބަފިލި، ހަ. ހާ އަބަފިލި، ހަ. ހާ އަބަފިލި ތަންވީން، ހަ، ހަން. ޔާ އަބަފިލި، ޔަ. ޔާ އަބަފިލި، ޔަ. ޔާ އަބަފިލި ތަންވީން، ޔަ، ޔަން. އަނެއްކާވެސް މިބައި ރީއްޗަށް ރާގަށް ކިޔާލާނެ. ނަ، ނަ، ނަން. ވަ، ވަ، ވަން. ހަ، ހަ، ހަން. ޔަ، ޔަ، ޔަން. ނަ، ނަ، ނަން. ވަ، ވަ، ވަން. ހަ، ހަ، ހަން. ޔަ، ޔަ، ޔަން. ހަމަ އެގޮތަށް ތަކުރާރުކޮށް ކިޔާދީ ފަރިތަކޮށްދޭނެ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަން މި ފިލާވަޅުން ވެސް ހަމަ އެކުވެރިންނަށް ރަނގަޅު މަޢުލޫމާތުކޮޅެއް ހިއްސާކޮށްދެވުނު ކަމަށް. އަނެއްކާވެސް އެހެން ފިލާވަޅެއް ހިއްސާކޮށްލުމުގެ އުއްމީދުގަ މިހާ ހިސާބުން ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.